things 這個按呢，伊來來伊講按呢啦，我就知啦，伊教個大陸啊，嗯啊啊啊，無藥，我知我看你無藥，欸，嗯嗯，啊，藥伊震動，你知伊震動，伊伊準了，伊準啊，伊準，不要緊，特別彼個你看伊一站一站一站，一個發生。閣一個發生，閣一個發生。啊，古時你袂曉時啊，落，他那你看著落一站、兩站、三站，有時四站。啊，是按呢，這個敢若是坐禪，嗯，嗯，啊，這個，這個是 udayabbaya 了，你看邊就是按呢，啊。啊！按呢恭喜你啦，後過你是天頂的人，特別你毋通講啊，後過天頂了欲去做你毋通，直直做做甲咱死期頂等了免。嗯啊，伊知喏，這个物件，當中來這个物件，所以人一步 practice you see the change in you，the change will be 你行逐過去別位啊，伊毋使驚去雪山來了，乖了。袂錯，袂去講去黑夜蝦米流無了。This is the way，Buddha 講，踮咧經，ekayano ayam bhikkhave，eka means the only way，yano the way。所以你看一个例子啦，give you a talk，你知就好啦，伊坐一年爾，because 伊骨力，骨力。這个 udayabbaya 若是趁著按呢 udayabbaya，佛的點啥，按呢趁了咯。特別貪婪的人袂趁，because 啥物啊？貪婪的人惡。Actually 貪婪你來學坐禪人講你人笑人，你知無？It is a way because the world 貪婪正 wicked，了哈，嗯，就愛坐哈坐。所以你人 anytime 欲來坐，anytime 來坐，了我參佮你人坐，平平咱坐，坐到啊個8點9個字，了9點我人看我人會傳，because 我本遮久較有回聲了，啊啊，啥子？特別毋通一人這樣來應我，你你毋通，了四個會來，四個會來，所以你顧我，我顧你，才有這冤家冤家，一人一人免，啊，一人一人我家己會坐，嗯嗯，哦，yeah。I hope you have benefited a lot. Ah, so. Okay, let's start. Huh? 今日我就是講經，內啥物事我來講經，頭一項啊，我人無事，了我調啲欲來看我會講袂。我 certain times 我一般時我袂講啦，所以這个叫做 experiment 看我會講袂，講說人一幫就較差不多無相。第二項啊，我漸漸食人的物件，所以食人的物件，I don't want to be a parasite。Parasite means 啊，漸漸食落人的物件，無共予人還予人淡薄物件。所以今日我講的經就是，我的目的是這个。I'm very grateful，真正濟人我知我破病，這个出錢，彼个出錢，所以我毋使去揣醫生館的老君厝，佮了去 specialist，所以本是人開錢真正濟，所以我真正 grateful 這个。所以今日我欲紲落啊，頂日頂月日我有講 about 這个坐禪的事，特別今日的這个啊是真正 revision，revision means 啥？過查頂頂月日，佮天嘅幾若項。所以頭一項我欲講人聽，若是𠢕坐禪的人，我有欲講人聽，這个三項真正要緊。啊，這三項就是叫巴利話，sabhava、sankhata、sammañña。這个三項，這个三句巴利話，對坐禪的人特別真正對重。sabhava 是啥物啊？sabhava 是 nature 的物件，nature 自然的物件。若是自然的物件，你欲看看啥物物件？自然的物件毋是人做的物件，自然的物件是啥物啊？若是講風質，你看著振動；若是土質，你看著電佮暖；火質，你看著伊熱佮冷。And then 結緣結啥物，就是水質。所以你看著這个水質的物件，哦，你看著會記頂禮拜頂月日你叫我，有人佇街講坐線了，我買來我舉一个物件，砰甲落，我問逐逐人有聽著，伊講逐逐人聽著個了，按怎你人會聽著？我家己做，你人毋知啥物。按呢你人看這个聲爾爾，你莫走去揣彼个目標。所以這个第二項啊，我有所有人看啥物啊？若是你有了一个目標，你心裝去，按呢我聽著，我就無叫人聽，按怎人去聽著？So mind inclines to an object，啊無話講 mind inclines，心觸目標。所以這邊我有跳你看，所以這个 sabhava 就是啥物？Nature or unique。C 佮 S 啥物 character，我解釋啦，我我話什麼 character？Natural characteristic of 啥物啊？名色，nama and rupa，nama and rupa，mind and matter，mind and matter phenomena，phenomena 發生，啊，伊就漸漸看見，看見啥物啊？到佇啲 meditation，你漸漸觀看風質啊、火質還是土質，特別伊毋使去講嘅。因為看振動，伊知振動；伊知電，伊知電；暖，伊知暖；熱，伊知熱。這是看著 nature 物件。所以這个對 meditation 真正要緊，逐逐人欲知。按欲看好好，按呢你欲按怎看？你看我人若是去佇無麼位啊，你去看無麼位先生佇教坐禪啊，伊後面有寫：Only if caught on the spot, you will spot sabhava。真正濟人袂 understand 蝦米物件咧？照這邊講，Only if caught，你若是著掠，你把你才會看著這个 sabhava。所以𪜶蝦米做啊？你欲手你欲動蝦米物件，無論啥，參像我教你人，你人的手還欲動落紅毛花，是慢慢慢慢落，頭一道 contact 著，What is the sensation？真係要緊，動著的是冷，還是熱，還是電，還是暖，還是震動，還是粗，還是濕？這个個了是叫做 sabhava 啊！你就欲注意關鍵了。mindful，把你你才會趁著看著 sabhava 啊！有的人講啊，啊袂咧啊，用較大的時來講電暖，啊袂講這個講電暖，比較是知，你是頂頂的，袂使。你欲動著時啊，你 morning 的時你跤伸落，然你踏落是冷，啊，後來你是著路了，你看著，所以這个 sabhava 欲看著才要緊，and only 你頭一過動著時，你才會看著 sabhava。After that，你起來想毋對的，動著時冷，對，他等你起來想，喂，過頭冷啦，我閣有 rheumatism，想起了，所以這个就講啊，only caught on the spot you will spot sabhava，頭一道 contact 就真正要緊欲注意。And then 你會看著正正 sabhava，and then 你知冷，and then 你看伊震動，你看著震動。所以這个 sabhava。第二項啊，sankhata，這 sankhata 本是一个自然的物件，啊，the trail of movement，蝦米物件伊若是有震動啊，伊有這个三个，三个叫做 condition 啊，叫做有成，叫做有有，了叫做有化。蝦米物件你人看好啊？叫做有成、有了化。Arising, maintain for some time and it disappear。所以這个物件我愛你人觀，逐個我講人聽，看這个腹肚膨頭頭一膨的時，看著伊當頭一緣，當第二緣，第三緣，beginning, middle and the end，你是看著 sankhata 變變變，我無愛人看，噗噗噗，空空的當。所以這个是無聊的 meditator。你坐著幾十年，我無半項，無半項，所以我愛你人頭到尾你看著，然後說看著頭一劫，第二第頭一站，第二站，第三站，and 這个你就看著 beginning middle end。and 你蝦米算啊？真正一個人坐禪啊，頭頭一看就是東站的啦，若是閣看不到就旁甲邊。若是一個人頭一過伊坐禪啊，一看就東站啦，頭一站伊看無，尾一站伊看無，因為這個真正咩事啊，所以看無著。特別直直坐，直直坐，直直坐，尾來伊較𠢕了是頭一站伊看著，第二站伊看著，第三站伊看無。蝦米事？第三站看無？因為頭一站伊看著，第二站看著，第三站無人看，就欲去了，想咩？因為伊賣伊伊正念無夠力咯。所以若是𠢕坐禪的人，伊看著頭一站、中站、尾站，這個人坐禪有了了。啊，有聽無？所以這个你欲看這个 sankhata，你看著 beginning, middle, end，你了就好了。第三項，samanya，samanya 啥物啊？到你看著這頭站、中站、尾站了啊，你會看著啊，清清楚楚。and 你清清楚楚是啥物啊？Continue effort，你會骨力，and then concentration，你會集中真正明，and 你看著無常苦無我。and 這个無常苦無我是全世界逐逐項無常苦無我，無一項講常甜是我。這个甲了無影，你怎看好嘛？你人坐恬恬，你人想看，蝦米世界？在佇這个世界有常的世界無？今仔你看咧現，早幾年你看著，閣繼續久按怎你毋知？蝦米物件攏是人，攏是啥？長攏是啥？塗跤攏是啥？你看我蹛舊時，我蹛高原的時，我去看，我後尾一个講，這個我過去我聽看，彼个講甲了水食了，攏總無了，咧講攏總，所以你看漸漸成有化成有化，所以你看著這个啊，samanya continue effort and concentration，then 伊會看著無常苦無我。到有了這个，按呢你知啊，sabhava sankhata and samanya 了，啊，我聽這个六項予人聽。你看這邊我寫，Only when sabhava is seen, sankhata will be evident。你就欲看著 sabhava 就是 nature 物件，看甲明明明了，你會看著頭站、中站、尾站，然你把你才知蝦米是 sankhata，伊這个三站。伊講 Only when sankhata is known, samanya will be seen。你會看著當頭中尾，你會尾來你才會看著啥物啊？看著 samanya，samanya 就是啥物啊？Samanya 就是生啊無常苦無我。假如那個無常苦無我啊，你會看著 vipassana ñāṇa，vipassana 坐禪的智慧去啊。蝦米是叫做坐禪的智慧？這个真正 important，真正一人坐禪坐禪，欲揣蝦米物件你去看呢？正正欲看咩？無常苦無我。Left and right，這邊倒這邊你看著無常苦無我，這邊看著無常苦無我，那邊看著自己感你漸漸知，你 mind 是 computer mind 來，computer mind 是電腦來，and 你漸漸接受無常苦無我，無常苦無我，無常苦無我。From beginning up to the end，幾年你漸漸知知知知，and 伊 computer 直直滴滴滴滴，九點聲伊 computer 內面甲了。你 data 直直拍，直直拍，直直拍，伊一日咁，伊一按有一日伊浮起來，哎，你浮起來咩啊？予你看著，蝦米是涅槃來。所以咱袂這个年啊，毋是坐禪欲看蝦米？有的人講啊，坐禪我欲看著 vision，你看伊個冊寫啊，If you meditate, you will see vision，and 這个 vision V I S I O N，伊人按怎想 vision means 查某啦、仙女啦、尪公啦，這个敢若著你意思。That vision is not picture of angel 或是 God 或是鬼，毋是，伊是看著 vision。啥物是 vision 啊？你會看著無相个人看著，看著啥物啊？逐逐項都看著無常苦無我，無常苦無我，無常苦無我。到八十了的時候，霧起來啊，攏總是空。啥物時陣是空？涅槃是空。特別就會人就聽講，哎喲，涅槃咱咧空面掛我掛這个我我我，無我通掛。所以真正濟人常常講這个我我我，it is all wrong，佮了毋對事。所以這个我聽人聽，佮你看著那 vipassana jhana 了啊，伊若是識的是 magga，magga 啥物啊？伊道，伊道升起來。哦，你看著了，magga is realized，你看著道，啊，magga 就看了，你看著涅槃，nirvana is seen，啊，看著涅槃欲做啥物？Nirvana is seen, one is delivered from apaya bhumi，到你就看著涅槃了啊，你穩穩在在講，閻羅王我無看你了，做禽獸無了。地獄無了，講這餓鬼無了，妖精妖怪無了。So the purpose of 咱這邊行來這人就是莫去落這个苦的所在，是真正凄慘的事。所以咱欲這是 first thing。Second thing 啊，我欲講人聽三項在佇這邊。這 three things must be very clear。咱睇那欲學這先，頭一項啊。咱佇看這 rising falling rising falling 是看啥物物件來？這个本欲對欲知，Why am I meditating? Why am I watching? 起落旁邊旁邊，意思是啥物啊？這个旁邊旁邊叮當是正正是五蘊，五蘊是色受想行識。而這个五蘊啊，真正濟人無明白，講是我我我我。特別你漸漸觀這个 rising falling rising falling，你佇看五蘊來。我你若是莫講五蘊，我看著 mind and matter。mind and matter，matter 就是我的身軀，mind 是啥物？mind 是我的感覺，我的思想，我的形，心的形，佮我的這个知識的識 consciousness。我若是講紅毛話，matter is called the body，is body is called matter 頭一項。And then mind，what is mind？mind 有四項。Feelings, thoughts, perception, consciousness，這个五項合起來，一樣叫五蘊。而這个五蘊，逐個人講是我。特別咱睇那在拚看這个五蘊，直直觀起佮落啥物觀五蘊，你看有影有我無？有影有我無？揣無我，揣無我，看著咩？看著無常苦無我，佮看著無常苦無我，這个 computer mind 直直接受，直直接受，接受，把你伊才知講。有影有影是無常苦無我，所以拍出來伊 nirvana 會這个予你看。所以頭一項你欲知啊，A being is five aggregates。了 mind and matter，that means 咱佇看 rising 佮 falling，你看我的 arrow 起佮落，rising and falling，is it actually 起落起落，咱佇觀五蘊。所以若是人問你，How is your meditation？How is your khandhas？啊，五蘊啊，khandhas，哦，you can see khandhas or not？你講，I can see everything very clearly, rising and falling。你毋使講，使到講啥物啊？我的 meditation 按怎？我的五蘊按怎？你講我 rising falling 啊，這項相啊，就第三項啊，按怎欲談這个我，這个欲看講這个無我，因為咱欲觀兩項咋？按這个兩項是叫做 two types of truth。一號的 truth 啊，是真實的 truth；一號的 truth 是無影的 truth。像你講啥？Today 我來伊坐伊坐 motorbike，伊講伊是坐 motorbike，我講後搭伊無 motorbike。睇下我 prove 予你看，舉个 motorbike，舉个馬甲來看，Is this called motorbike？毋是，放 wheel 這个輪箍是 motorbike，毋是啦，wheel 來放的甲。engine 我舉是這是 motorbike，毋是啦，這 engine 來，你放放個了，where is the motorbike？No motorbike。So ultimately 啊，實在實在物件，motorbike 無，motorcar 無，人無，查某無，查埔無。And this is called absolute truth or 巴利話 paramattha sacca。所以你若是會看著這个物件，真正咱佇觀禪啊，咱就看著就欲揣著 reality，reality 是 sabhava。sabhava 你人行路時，你看見咩？叮當。你叮當偌久，慢仔久伊了了。生伊舉起牙、春、露、生、有、化，無了。他頂個別個生有化無了。所以你看這个 sabhava，真實是無常的物件。你看著生有化，啊，都化了無了。像講伊有 motorbike，無影 motorbike，伊有 a lot of spare parts 合起來有 motorbike。When everything is compounded，哦，像講人因緣和合，baru 啦才有人，才有查埔，才有查某。All these things 咱欲知，所以今日來看，咱欲知兩項的 truth。有的人欲問你，你坐啥物禪？了真正濟人講，我坐 vipassana 禪，What is vipassana 禪？啊，你若是𠢕的人啊，你聽伊講啊，伊 concentrate 按怎按怎，你就會知伊對。哦，有的人講，我坐 vipassana 禪，了你觀啥物啊？我觀佛祖媽阿彌陀佛，你知這毋是 vipassana 禪，because 伊無生有化。結果你舉著佛祖媽，你看佛祖媽，佛祖媽，佛祖媽，你看我老啊，不你漸漸看佛祖媽，伊漸漸有佇，伊無變無無的。所以，這个是叫做觀念 concept，concept 嘛漸漸有的物件。But 這个若是講 paramattha sacca 是實在物件，伊生有化，生有化。所以你看 rising falling 生有化，你行路你看，這叮當是生生有化。啊，了攏總是這个物件，按這个生有化是對這條路你看五蘊，按五蘊逐項生有化，生有化，生有化，生有化。所以若是人若問你，你坐款啥物款的禪？你講啊，我坐啊 vipassana 禪，按怎你談 vipassana 禪？我人漸漸觀這个五蘊，五蘊慢仔你觀這个，慢仔你觀個，慢仔你觀這個 rising falling，慢仔你觀感覺，慢仔你觀這个思想。來思想嘅思想，思想思想，噗伊無去啦，生有化生有化，所以，when 你若是觀五蘊，你是正正就是 vipassana 禪。咱你若漸漸觀這个叫做觀念，samatha 禪。所以這邊會知啦，是問你，What is the difference? The difference is 這个是叫做一看叫做 concept 觀念的目標。了，若是 vipassana 呢，伊是正正觀這个啊，absolute reality，reality 就是實正正實在物件，正正實在就是五蘊生有生有化。所以這个兩項，第三項我欲講予聽，今日有人來學坐禪啊，結尾欲談入團啊，啊未談入團啊，你就欲過七个 purification。purification 是啥物啊？像個大杯菜刀按呢呀，purify purify 一大杯一鹽，了閣一鹽一鹽。你若是頭一鹽伊大杯較粗的，第二鹽伊大杯較幼，第三鹽大杯閣過了第七道呢呢，你看著涅槃啊！按這个是叫做伊 purify the mind，that's why 到底這个 Ekayano Maggo 是講 purify your mind in seven stages，七個境界。了你的心從垃圾變做真正清氣，所以這个就是 seven purification。啊，你若是欲食較幼骨粒，有16個 stages，stages 是啥？本是啥？會使講境界有啊啦，seven stages。and 過了這十六個 stages 啊，你知講我談了。所以這个我講人聽，這个你知這个眾生是真正五蘊。And then 你欲看啥物是五蘊？這个旁邊旁邊正正是五蘊來。所以你睇觀啥物啊？我觀這个 rising falling，啊，what is that？這个就是這五蘊來。And then 這个兩個 truth，兩個 truth 實在物件，一个叫做觀念，一个是叫做實在物件。觀念無實在。今日你看我是事完咯，查埔亂在查埔，但計計我自己大啲養個的時候，我就叫老頭毛，了我計行做的上古音樂大學有啥物，了人講查某，十年年人是煞想了，講一個查埔查某，所以你看他那有的人裝這個裝彼個，所以他那欲拚這些啦，愛有這個七付款的這個叫做 filter，filter 我想唐人會使叫大啤未？大啤是番仔話了，啊？刣刣刀啊，刣刀七眼的刣刀，過了七眼的這，所以我這邊係啊，你看 A 頭一眼，B 第二眼，C 第三眼，D 第四眼，啊，所以了我為蝦米事我係三角，這三角是這個十六個眼啊，十六個眼啊，不是這個叫做境界，按呢你看，所以我就佇分予人看，所以後過人提前就知講哦，我得落，我得落，我知。所以頭一項啊，欲坐禪啊，伊趁著 A 一個菜刀啊，伊欲要緊伊會戒，人若是無戒，趁可趁，未趁本 actually。啊，你蝦米說人若是無戒啊？蝦米物件伊毋敢做，and 伊蝦米本蝦米物件敢做啊？伊無這個會曉見笑，佮會曉驚。人有了這個兩項啊，人毋敢亂做，會曉驚因果，會曉驚因果是安定，這個是 fear of karma。咱第二項會曉見笑，人若是會曉見笑，伊無拍插物特別見笑啦，做這物件，咱做人。所以這個本這兩項，所以這個啊，若是人啊，伊欲坐禪啊，five OK，你愈來愈五戒，愈 OK 了，會使坐禪。所以你毋使講話無坐禪，哦，你五戒到遮了。特別你講加加，你我刣雞啦，我刣雞我會使坐禪未？欸，按怎袂？按怎袂？我講按怎會？你講啲馬仔是刣雞，是你刣啊，做你刣，刣了他等後等日頭轉來長會毋通刣了啦。一個パナティパタヴេラマニシッカパダンサマディアミ有戒，所以 Buddha 聽出來真正明有戒，特別他等戒了伊坐禪，伊會清氣。特別起來了，佇坐禪的時講，我閣欲刣家一隻雞，我欲家己煮牛奶。啊！伊破會戒，難得你有了。你要聽我 Buddha 聽真正明，所以這個人會使做，毋通講哎喲，我毋敢做，我毋敢做。袂 practice 了後，after that 你去過做了，你破咧戒，你閣 repeat 第二道、第三道，做五戒到結了。特別做會想啊，伊就欲過真正這項，and 伊欲過四項，伊會 patimokkha，伊會戒227戒，伊欲完全。Indriya samvara，第二項啥物啊？欲過這六根，看著伊欲頭刺咯。and 伊講心心心，伊特別袂使看了。影就伊若是講心心，伊若看著伊伊頭刺咯啊！伊無看著，你查某媠無媠？按怎會看著你查某媠無媠？伊看了心心心，very beautiful 咯。continue 伊看，then 伊垃圾去了。But Buddha 教伊問 Indriya samvara，這個六根，伊隨看著伊頭刺，刺落了伊看心心心，伊 mind concentrate on the word 心心心，伊無想講你查某有吉他色無吉他色，所以伊清氣。所以 Indriya samvara，Ajiva parisuddhi，Ajiva parisuddhi 做會想欲清氣，袂使看命，袂使做這個做彼個，and once 有這個物件，你較艱苦袂趁，然後就你七戒無清氣。And then 第四項 paccaya sannissita，這個啊，伊所欲做蝦米物件，伊就欲想啊。做會想伊欲四項欲過，食穿大佮伊睏。and 這個四項伊欲想啥物啊？我會食清氣無？袂使開喙討食，啊，所以我不得要你予我袂袂使。我徛落厝，你若是有愛予，你予。我無共你講感謝，啥物事我無好感謝。我徛落厝，我予你機會，看你正確，後過你好康。了我，因為我真是有布施，我今日有人答應我，予我食，這个清氣，清本是欲清氣，袂使講，欸，我的家私破了知無？這个是心頂，伊破會解啦。第三項，伊袂使蹛所在，正起厝骨地，欸，起骨地予我啦，做一間細細間不要緊啦，袂使。你人看我有就去，你若無大點點，我揣別項。And then 第四項，伊破病，伊袂使講，欸，我破病啦，give me some money 啦，take me this，take me that，袂使。所以這个該了做回向這四項伊欲過，到伊過了完全清氣了啊，伊坐禪真正快進步。啊，這个是頭一項 A，頭一个提刀啊，我會記啊，提刀啊。會使提刀會使用啊，提刀一个。第二个提刀啊，伊就欲過啥物啊？Purification of mind，伊就欲直直觀，觀啥物啊？睇下我人這邊觀 rising falling rising falling，and 我人對的路是叫做馬戲賽道的路。到伊若漸漸直直對對了啊，有兩款的坐禪，就好款的坐禪啊，伊人是叫 samatha 禪，samatha 禪就是啥物啊？伊予你一个目標。要予你直直看你目標上，真正濟人一樣用一盤的圖，了伊漸漸上咧圖，伊講圖圖圖，啥物思想來mind mind 殺走殺走殺走，所以逐逐步咧一項，按照伊無聽思想無聽無味無動無動作無較了無，伊甲逐漸看咧圖圖，伊入定，按這个就是叫做伊。啊，samatha 禪伊入定，入定了伊會談著 upacara samadhi 佮 appana samadhi，upacara samadhi 啊，伊入定談真正深了，then appana samadhi，伊入著 jhana 了，入著 jhana 就入著定了。所以這个毋是咱做的，所以咱無拍插。特別我人關係是 vipassana 禪，vipassana 禪你怎樣看 rising falling rising falling 了啊？啥物事你頭頭欲看，真正艱苦看，因為五項漸漸做亂路，而這个頭一項啥物啊？欲境的向心去做亂路，第二項聖諦，第三這个愛困心，第四煩惱心，and 第五就是講咱漸漸疑心，毋知這算算好無？伊教著路無，啥物無？這疑的心，疑心，所以這个五項就叫做 panca nivarana 哦，漸漸去責咱。欲做好的人，伊漸漸責你。我是來漸漸責你啊，你袂談。所以談啊，你就啥物啊？個 rising falling rising falling，過甲三擺掂了好勢了的時，這个五項伊拍倒了。suppress，我是這个五項拍倒了的時啊，你會看法無相，and 你有了這个叫做 samadhi，samadhi 就是啥物啊？嗯，但你講 samadhi 是暫時呢，暫時你看 rising falling rising falling，別無做亂咯。啊，這个就是伊談著 samadhi。所以一個人若漸觀 rising falling rising falling，觀到這個五個境界無了，伊看法無相。and 看法無相了，伊掂了啥物啊？頭前你看著啥物啊？伊看著有目標，伊按照你看著有目標，看著啥物目標咧？伊會走去，我看著狗伊，你看著我聽著聲，他陣聞著我聞著臭味，這有目標呢，伊會走在走去，所以看著啥物啊？正正有咧點聲掂了，這五項境界目掂了，伊看著有目標有 mind 來，有目標有 mind 來，所以這个伊看著啥物啊？逐逐項。伊所看著的是正正有一个目標，了有一个 mind，and 伊看著 mind and matter。頭頭伊是看著啥物啊？伊佇顧這 rising falling 啊咩？掂了的 mind 是看著 rising falling rising falling，伊欲趁的時看著咩？伊看著有了 rising，直直起，直直起，直直起，and then 伊掂了，他等看著 falling，他等伊起較深了，伊 mind 較掂了，伊看著哦，起的時是不不到是膨起，and 心知伊看著兩項了，啥物事會看著兩項，and 伊 mind 這個五個阻礙掂了，and 伊看法無相。你人看法，你人佇煩惱心的點聲，你想物件想無好勢的，特別你攏總清淨了，你看無相，所以這个五個阻礙掂了，伊看著咩啊？膨，mind 知講是膨，變，mind 知講是變，所以看著，欸，古時是我講，我看著，他來看著無咯，掂了啊！有目標 mind 知，有目標 mind 知，所以看著叫做 pariccheda 啊，nama-rupa pariccheda ñāṇa。At that moment，彼個時間伊看著啥物啊？逐逐咧發生有兩項，一个一个物件有，一个心知。咱無坐禪的人啊，我行汝行，按怎汝行呢慢，我汝這個 concept，特別這个看著啥物啊？At that moment，無人，無我，無汝，是講這个物件膨，這个心知講是膨，變，抑是講 rising，伊看著 rising，falling，伊看著 falling，按呢看著兩兩項真正變做名色。一項，他等於若是行，伊不是看，伊看行咩？伊起來春，伊知春；秋，伊知秋；焦落，伊知焦落；心知焦落，所以看著兩項明明明。這个是對咱的 mind 真正掂了，無你才會看著。所以一個人若是伊影伊坐禪啊，一日坐兩三點鐘、三四點鐘啊。啊！得過了正禮拜，伊會看著這个物件，明明明哦，兩項物件，一个目標，一个心知，一个目標，一个心知。這个就是講啊，purification of mind，purification 係咩啊？提到第二个提到是啥物啊？伊 mind 掂了，伊 mind 掂了，伊看咩？伊心知了，伊心知伊看著咩？伊看著兩項，一个發生，一个心知，一个發生，一个心知。但這邊伊看著一個頭一个叫做 ñāṇa，毋是 jhāna，ñāṇa N A N A，nama-rupa pariccheda ñāṇa N A N A，and 這个 actually 是頭一个 first break away of sakkaya ditthi。這邊我聽了聽，伊把你才看著啊，真正毋是有人，真正有咧時間啊，有一个目標，有一个心知，有一个目標，有一个心知。伊無 agga。So it is called the first breakaway of sakkaya ditthi. Sakkaya ditthi 是我見，我我我。這這邊伊看著無我，按這个無我無明，伊 agga agga，你欲講人啦，像個無我呢，像個一个腹肚佇膨，一个心知講佇膨，他等伊救的時，腹肚佇變，心知講佇變。伊看著按呢爾，咱伊 agga agga，我有時我 agga agga，because 是無啥物完全的，無咧，無你這啲 practice 呢？伊講真正是無我來，一个腹肚佇膨，一个心知，他等變一个心知，他等欲徛，徛的時看著佇徛，and then 心知講佇徛，他等欲坐，然後意見愛坐，伊講心知講愛坐，咱的身軀震動，伊看著。有一个心，一个目標，有一个心，一个目標。所以這个就是第二个，伊談著第二个答案了。伊看著啥物啊？mind 清氣了。and then 伊看著頭一个 ñāṇa，and 這頭一个 ñāṇa 是實在若是無 Buddha 來講經啊，無人會看著講啊，一個人真正是一个名色哦，mind and 這个是 mind，抑是一个精神，佮一个目標，無人看著，Buddha 看著爾爾。所以你看啊，這个是個 first break away，頭一道咱離開這个我了。你人欲看明明明的，在 only this thing，only 這个物件發生，and 心知這个物件發生，心知。First break away，and then 這按怎會知啊？你看 mind and matter，一個看 matter unconscious。他若你看我腹肚震動啊，我腹肚震動，我心知講震動。Tapi 我若是死了，有當時我腹肚本會震動，你知無？你人相信咯？欸，我講予聽，欸，按怎我講予聽？結結事我攏予人拍死了啦，啊！死了的時啊，一個人若是死了啊，伊確定伊欲變電的時啊，啊無話伊叫 rigor mortis。rigor mortis 是啥物啊？這个身軀直直定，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 所以你會看著伊个身軀啊，啊有震動，毋是你毋通看，你看若是燒燒死人的時，我捌看，叫人啊伊佇燒的時啊，伊起一把火了人浮按呢，那你看伊个身軀直直，頭頂你看佇燒了的時，你看伊个手震動，伊个跤震動，揪起來了，有的人毋敢看，啊你啥物事？佇燒的時，直直震動。你你震動的時，心知無？啊，你死了伊無精神，伊毋知。所以這邊人欲看明明啊，有一个精神，了有一个身軀震動，震動身軀毋知。你看若是身軀知死了的時，欸，是按怎？人佇燒你都知無？精神無了。It's only the consciousness you must see two things。我到底欲聽人聽明明明。Consciousness 嘛，你才知，consciousness 是精神。你無 consciousness 啊，這身軀佇燒佇頭頭直直直直燒，直直開個開個，欸，什麼攏咧身軀開個你知無？你無精神，你毋知。所以兩項你欲 observe 看好好這个物件。所以你看 knows know 啥物啊？Matter is unconscious。佇這邊伊明白啊，身軀毋知半項，mind 知。這个較要緊，有人欲知，有人若欲坐禪啊，就欲知啊。身軀毋知半項，mind 知。And then knows I and object，伊看著目睭佮目標，伊講目睭佮目標，這是物物質，彼个是物質。And then 看著的精神浮起來，所以伊看著這个色佮名名哦物質。佮這个精神，伊看著明明明。And then 第一來第三態度啊，ditthi visuddhi，ditthi 就是講啊，伊會相信著咯，相信啥物啊？Purification of view，伊看著啥物啊？In himself only mind and matter, no self, no soul。佢就是伊明白講，真正實咧是啥物啊？一个身軀佮一个精神爾爾，咱若是想按呢著咯，身軀佮精神爾。欸，若是講死了精神性頭先無，會記這个兩項爾爾。若是死了，叫做死人，伊無叫做完了，就就來死人啦。所以你欲知，He knows in himself only mind and matter，到佮這个坎站啊，伊會知。這个我是正正啥物啊？是一个精神佮一个身軀爾。啊，咱伊會看著，伊會明白啊。加減這个本是阿嘎阿嘎，來正實的時啊，就是趁著涅槃啊。伊阿嘎 no self，這个我無影的。啊，你伊莫掂了，會記我我講咧，啊，panca nivarana 是咧五个阻礙無了，所以看法無相，伊看著這个我無，伊莫看法無相。You must understand 這个物件。這第三、第四項 A、B、C、D，七道了才會看著涅槃啦。第七項什麼？Freedom of doubts concerning nature and pattern of existence。佇這邊啊，第四項伊看著啥物啊？啥物事咱來出世？啥物事咱來出世？and 佇這邊伊明白，and 這明白啥物啊？伊會看著啥物啊？因為你到第二個樣啦，按這第二個這個 yana 就是啥物？這16個 yana，伊看著第二個，聽著啥物啊？正正這個身軀佮這個 mind 啊，mind control 個了，mind 講愛行，把你身軀起來行；mind 愛坐，把你起來坐。所以看著了牙帶牙帶伊知牙帶，了愛爬愛爬，身軀講爬爬爬，手把你才爬。按伊看著啥物啊？有了這個精神叫你爬，把你手才爬。有了這精神叫你起來行，把你你起來行。所以這邊伊看著啥物啊？伊看著 conditionality，conditionality 就是講啊，原因就是 mind 叫你行，結尾把你身軀才行。哦，原因叫你講啊，上 mind 叫你講爬，把你手叫你爬。若是無 mind 叫你爬，你袂爬。都真正濟人看無著無齊善的人，你加講啊，你加你看伊家白頭啊，你做咩你白頭殼？毋知啊，你知無？你 mind 叫你爬，伊講我毋知，啥物意思？這個五個阻礙閣有佇，伊看了亂亂。特別 mind 這五個阻礙掂了，伊看無相，伊看著夾帶夾帶夾帶，愛爬愛爬愛爬，是我攏講袂使爬，閣頭看有無？無佇啊。伊看明明明啊！你看這個 mind 教伊做，這個就是講啊，伊 mind 掂，because 是五個阻礙無了。所以這個看法，這個五個阻礙真正 important。得甲無了啊，你才會看著這物件。你聽人人聽了 blue blue 淡薄，我知。特別若是阮說五個阻礙無了的時候，你看無相就這，無相無相的。所以這個看著咩？看著咩？攏總是心佇做鬼。伊叫你爬，叫你爬；伊叫你行，你才行；伊叫你，伊講心講腹肚枵，腹肚枵，就你就身軀把你才爬起去行去食。伊也無叫你講去野蠻去食。你講啥？莫教你知，教你去，莫講去走跤去食，攏總是 mind control。所以 Buddha 看著啥物啊？正正一個人啊，想啊兩項物件，一項物件是啥物啊？開跤開手，gripper，gripper 就開跤開手啊，就揚啊，無這個開跤開手啊，actually 是頭頭哎，Buddha 看著啥物啊？看著啥一個人啊，像勇的人，像猛的人，但是養一個咩啊？養一個叫做啊，啥啊？actually 這個 body 就是啥一個好的 body 啦。伊養一個啥講是 mind 爾，mind 爾啥講開跤開手啦，了你就養伊，了這個 mind 講啊，我愛食，了 body 就行去。所以這彼落教你講行去，行去倒落去走跤，伊也無講去佇野蠻去食啥的，伊都無。攏總覺得是 mind control，伊看著一個啥 gripper 佮一個啊，用猛的人啊，猛的人佇行個了，所以這個 body 啊是牛客。腹肚枵是 body，腹肚枵是啥物啊？mind 來，hunger。你去問腹肚看你枵無？伊毋知，特別枵了的時候，伊 mind 知講枵。then 你會跤行去去揣食。So all these things Buddha 看著這個物件，兩項，這個 mind control 個了。所以這邊伊看著啥物啊？伊看著第二個樣啊，就是啥物啊？有了 intending mind，then only motion。intending mind 意思心愛愛做啥物，把你跤手才去做。所以這邊看著原因結果。原因心愛做按呢，body 把你才去去做，所以這個是叫做第二個 yana。到你來看著第二個 yana 了，三意思，you know，actually 聽講，昨天這個 Visuddhimagga 有講，Visuddhimagga 有講講啊，正正來到個這個第二個這 yana 啊，伊看著 things as they are。巴利話 yathabhuta ñāna，right view again，看明明明，看明明咩咩啊？ Things as they are，things as they are 是啥物啊？Knowledge of things as they are，正正 mind 夾落去，把落落只去，所以這个是正了，伊看著了。到伊若看著這个正了啊，有的人啊，Buddha 講啊，坐較久伊捌坐禪的人啊，正止伊坐禪啊。第一个 jhana 佮第二个 jhana 做一下伊浮起來，伊會明白。特別這个是較少的人。所以這邊啊，later he understands consciousness arises because of sense organ。你會記我頂頂禮拜，有人佇坐禪坐禪了，我做物件，甲啦，聽，逐逐人走去揣。所以這邊伊知啊，有了目標，莫撞去去揣。所以伊看著這個物件，本是 condition 這個原因為咗聲，結果這個 mind 把你才知講有聲，我聽著，我聽著。所以伊若是會看著按呢物件，一個人正正有這個兩項，and then 這個 mind control 個了，控制個了，伊正正咩？He has knowledge of Dhamma。有當時啊，伊按呢到伊會知了嘛？This 伊會知伊阮正事。And then 伊若是講，伊若是伊伊若是會知按呢，伊會 mind 按呢明了啊。Actually 啊，伊若是會知這原因結果了啊，伊正正是叫 Cula Sotapanna，and 啥物事？伊會看著人是這个兩項。And 到伊來看著這 Cula Sotapanna，Buddha 講啊，一個人來離開了世間，伊無閣來出世做人，聽著伊來出世做尪公。所以這个是第二个 jhana，第三个 jhana，伊到伊啦哈，也喺度這啊。好，毋通毋通上網上網，你看無個個，係嘛？對，好較個個，塞無無塞喺後面。啊，按呢按呢好好啦，好啦。所以這个第三項啊，你看，knowledge of com com 啊 com 啊 comprehension，這 comprehension 係咩啊？伊直直上緊 rising 對頭對到尾，頭對到尾，and 伊會看著啥物物件，這个物件起頭直直起起起起起，東阮直直起，尾阮直直起，啊，閣起了伊看著落，起了落，起了落，所以看著佇這邊啊，伊看著起了就落，落了就起，起了就落。有的人會按呢接受講，欸，無永遠，淡仔是起的精神，淡仔是落的精神，淡仔起的精神，淡仔是落的精神。無永遠的物件，漸漸去浮這个物件，起甲落，起甲落，這个伊會看著正正是，伊看著 anicca，anicca 是無常，dukkha，按怎會看著 dukkha？起了了了，落了了了，起了了了，落了了了，and then 無法度停態啊！一個了，閣一個了，閣一個了，閣一個來，閣一個了，閣一個來，and 這个就是伊看著 unsatisfactory，無滿足，直直來，直直來，就是伊看著 dukkha。And then 有當時這个點聲，伊 meditation 起咩落咩，起咩落咩，還是起慢慢啊，是按怎？毋是伊控制，你看有時伊坐落去時，頭頭伊坐落真正喘，他等於看伊坐落一直點，一直點，一直點。有個人伊坐了真正，哦，直直來，直直坐較久咧，直直深，直直咩，直直咩。你加講，欸，你國結煙的咩啊？無，你家己咩啊？你講按怎你按呢 breathing 按呢慢，我家己慢的，所以看著毋是我的控制，I cannot control by itself，伊家己發按呢。所以佇這邊伊看著，正正無一个我佇 control，所以佇這邊看著，anicca、dukkha、anatta，到伊若是看著按呢樣啊，就是伊明白講，這个無，這个無常苦無我，無常苦無我，正正伊是看著是無常，impermanent，impermanent，impermanent。So when watching the rising movement, one experiences 啊，and then 你起較深嘛，你看，伊這個若是到伊來談這个坎站啊，伊的 meditation，伊的 breathing 真正咩了，然後你看伊去吃了了，吃了了，所以看著啥物物件，啥物物件，伊看著頭的時看有，第二個看有，第三噗伊無去了，咱講落來的時，頭看著，第二道看著，第三噗無去了，伊看著 disappearing disappearing disappearing。所以佇這邊伊看著正正，哦，這个，過時就會看著無常個，所以真正 various of 啊，這个無常你看著，所以看著這个 whatever 啦，啊，when watching the rising movement, one experience the disappearance of the object。起來來看後尾無去，落時無去，起的時無去，落的時無無。所以看著 disappearing disappearing 就是講伊看著有時閣無常閣一道，但擺看著是生化生化生化無常，通來看著尾上無去，尾上無去，尾上無去，伊知講閣是無常，伊看著。He understands what arises disappears immediately。所以看著啊，啥物物件發生，結尾就會無，結尾就會無。過時伊樣看著明明明，這个無常，所以啊，unsatisfactoriness 毋是伊的自家，來了就無，過一會來了無，過一會來了無，過時講伊無看著啊苦，就講啊 unsatisfactory 無滿無滿足按呢，and then anatta anatta means 啥？佛教的時啊，有時起落起落真正猛啊，伊袂控制，按怎你按呢猛，較慢啊較慢，伊無對咧自家，所以伊過是看著明白，過是無我，所以漸漸愛看著無常苦無我，無常苦無我。And from here onwards，伊欲入這 udayabbaya 第四个 yana 了，第四个 yana，tapi 這第四个 yana 有兩緣，頭一緣伊無你這入第四个 yana，and 頭一緣伊入第四个 yana 啊，he is aware at the 啊，at and 呀，佛教的時，伊入這个第四个 yana，伊 meditation 真正好了。and 佛教會點聲，伊會過，伊會看真正明。and then 伊知 the ability to meditate is very good 了。tapi 到到這个坎站啊，有了十項針欲來創治伊。頂个月日我袂記講啊，無這个十項。and 這个十項就是啥物啊？Obhasa，這 Obhasa 是 light。有當時你佇坐禪的時，你佇看 rising falling rising falling，and 你 mind 坐禪真正恬了，恬無恬你看著有个人啊，伊看著，咻，像 shooting star，shooting star 像咧飛啊，像咧車車咧，飛走，真正猛過，有个人看著是像個月呢，有个人看著像日頭按呢。嗯，有朝時我就啊，有一句我佇按呢佇 start 的時啊，啊，這個我佇坐禪在佇頂面坐禪暗猶未起好，起到第三層了，厝頂猶未下啊，我蹛佇頂面佇坐禪暗的，and then 你知無？恬無恬聲一頂 spotlight，摩托車 spotlight shine 落我，我舉手炸，然後這點白看，暗暝我閣坐禪佇第三緣，按怎有摩托車來？所以這个你看伊。普及你毋知，and then 你袂記的時，欸，按怎有 spotlight 摩托車，你舉手炸的，所以這按呢一過，所以這个你看著頭一項是 Obhasa light，tapi 這个 light 有兩號咋，一號伊就出一過了，有一號你去較深了啊，你人較清氣了啊，你含了目睭，你看著像有火按呢，像人開白火了。毋是，啥你目睭含了你開，按怎這个人無含火啊？後頭你目睭含你知有光，tapi 你來開目睭起來，烏烏暗暗。但你含目睭呢，會光起來。So this is called